ভাই, আমরার দুইটা দুশমন আছে। আমরার কয়টা দুশমন ভাই? দুইটা দুশমন আছে। এক দুশমন এত বড় শক্তিশালী দুশমন, এত বড় মজবুত দুশমন, যে দুশমন থাকি বাঁচা আমরার শক্তি নাই, একমাত্র শক্তি আছে আল্লার সাহায্য ছাড়া ই দুশমন থাকি বাঁচার আমরার শক্তি নাই। এরলাগি আমরারে আল্লাহ রব্বুল আলামিনে তালিম দিলা, শিখাইলা, আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। আয় আল্লাহ, তুমার শয়তান মরদুদ, এই শয়তান মরদুদ থাকি আল্লাহ তুমার সাহায্য চাইয়ার। আল্লাহ, তুমার সাহায্য ছাড়া এই শয়তান মরদুদ থাকি আমরা বাঁচার কুনু শক্তি নাই। এই শয়তান এত বড় শক্তি, আপনার সামনে যুদি দুশমন থাকে, তে আপনে লড়াই কররা, তার লগে লড়াই করতা পারবা, দেখরা, দেখরা না, দেখরা না? তার লগে লড়াই করতা পারবা আমনা সামনা। যে দুশমনটা আপনে আমি দেখিয়ার না, আর যে দুশমনটা আপনে আমি দেখিয়ারও না, আর এই দুশমনটা এত শক্তিশালী যে আপনার আমার কলবর মধ্যে জাগা লইয়া বই থাকে, কবজা করি বই থাকছে। শয়তান অত বড় দুশমন যে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইলা, শয়তান অত মজবুত দুশমন, ইন্নাহু লাকুম আদুউম মুবিন। এই শয়তান এত বড় কুল্লুম কুল্লা দুশমন, যে দুশমনে আদম আলাইহিস সালামরে, হাওয়া আলাইহিস সালামরে ধোঁকা দিয়া বেহেশত তনে বাইর করছে। আর কসম খাইয়া আইছে, "লাআকউদান্না আলা সিরাতিকাল মুস্তাকিম।" আয় আল্লাহ, তুমার বন্দা অকলরে আমি জাহান্নামর দিকে লইয়া যাইমু, বেহেশতর রাস্তার মধ্যে বইয়া ইতারে খালি গুমরা করমু। আর এই শয়তানটা রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইলা, যে সময় মানুষ আল্লাহর জিকির থাকি গাফিল থাকে, তখন শয়তানে আইয়া মানুষর দিলর মধ্যে কবজা করি বই থাকে। ও ভাই, বুঝরানি কথাটা? এই শরীলর বাদশা আর leader, chief minister কে? দিল। মানুষর দিলে যেখান কইবো, আতেও কাম করবো, পাওয়ে কাম করবো, চউখে কাম করবো, কানে, প্রত্যেকটা অঙ্গর বাদশা অইলো গি দিল। এই দিল অইলো কলবুহু মুতমাইন্নুম বিল ইমান। এই দিলটা অইলো ইমানর জাগা। ইমানর জাগা কুনখানো ভাই? কলব। এই দিল অইলো ইমানর জাগা। এই ইমান দিয়া, এই দিল অইলো ইমানর জাগা। দিল দি পয়লা বিশ্বাস করতে অইবো, ইয়াকিন করতে অইবো যে লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, এক আল্লাহ ছাড়া কুনু মাবুদ নাই। এই দিল দি বিশ্বাস করছি, আর অউ দিলর মধ্যে শয়তানে আইয়া কবজা করি বই থাকে। এখন এত বড় শয়তান দুশমন, হে কবজা করিয়া আপনারে আমারে চালার। কিলান চালার ভাই? ফজরর ওয়াক্ত অয় যুদিন একজন মানুষ নমাজি না থাকে, নমাজ পড়ে না যুদিন, ফজরর ওয়াক্ত অয় যুদিন, তার লাগিন ফজরর নমাজো আওয়া কত কষ্ট না কষ্ট নায়? কষ্ট না নি? ওয়া ইন্নাহা লাকাবীরাতুন ইল্লা আলাল খাশিইন। আল্লায় ফরমাইরা, নমাজ ইগু বড়, বড় ভারী, বড় ওজনি, কিন্তু যারা আল্লাহর ডর আছে, তারার লাগি ভারী নায়। তে এই যে মানুষটা অনো আটিয়া যার, নমাজ পড়ে না, তারে কইন, "ও ভাই, নমাজো আইও।" তে নমাজো আওয়ায় কইবো, "আমার বালা লাগের না, বা আমার পেন্ট বালা নায়, তে অতা বালা নায়।" নানান বানা করিয়া যাইবোগি, বুঝের হে মসজিদো আওয়াটা কত কষ্ট, কেনে? তার কবজর, তার দিলরে শয়তানে কবজা করি বই থাকছে, হে এই তারে নেক আমালর তরফে আইতে দের না, লড়াই করের, করের না, করের না? আর যে মানুষ হামেশা নমাজর মধ্যে আয়, তারে যুদিন গদাদি বাড়িয়াও আটকাইতা পারবানি নমাজো আইতে? কেনে? তার দিলর মধ্যে নমাজ পড়ার কারণে কিন্তু দিল সাফ আছে, হে তার কন্ট্রোলে কিছুটা আছে, হে কন্ট্রোল করি আইতো পারের। আর হিগুয়ে নমাজ পড়ের না, শয়তানে পুরা কবজা করি বই থাকছে, আইতে আর দের না। ঠিক না? ঠিক না? এই যে শয়তানে এমন লাখান দুশমন আপনার কলবরে কবজা করি বইছে, এর বাদে শয়তানে আপনারে আমারে এমন দুশমন, যে দুশমনরে আপনে আমি দেখিয়ারও না, আপনে কিলান লড়াই করতা? এই কারণে কোরআন শরীফর মধ্যে আইছে, মানুষর নফস তিন জাতর নফস। এক দুশমন অইলো গি শয়তান, আরক দুশমন কিতা ভাই? নফস। আরক দুশমন কিতা?